หลังฮ้านครับพี่น้อง ช่วงนี้สิแม่นช่วงกินข้าวแลง แต่ละคนมาเบิ่งครับ ได้หยังกิน โอ้ย สันแลมโบ้ ขี้โพว่าแม่นหยังก่อ โอ้ ว่าให้แต่ผู้อื่นเนาะ มาเบิ่งครับ แต่ละซุ้ม อันนี้ซุ้มพ่อใหญ่สุขุมกับยายปวงเปิม เจ้าของยูทูบช่องยายปวงตีนเปิม ลำเพลินออฟฟิเชียล เนี่ย ดีใจด้วย ดีใจด้วย เปิดแล้วแม่นบ่ เปิดแล้ว มื้ออื่นครับ มื้ออื่น มื้ออื่น มื้ออื่นบริการเลย เปิดบริการเลยครับ ให้แฟนคลับ แฟนเพลงไปกดติดตาม กดซับสไครบ์ได้เลย พิมพ์คำว่า ยายปวงตีนเปิม ลำเพลินออฟฟิเชียล นี่ สิเสนอหยังให้พี่น้องมึง เอา อยากเกิดท่านออกอยู่ ฮะ วาย คลิปบ่ทันออกได้จังได๋ ผู้สิกดติดตามรอเลยผู้ เออ ก็ถ่ายทั่วไปคือยังเพิ่นล่ะ บรรยากาศ แต่ว่าสิถ่ายคู่จิ้นหลายกว่า เบ้อปะนี่ เขามีเข็มกับวัดคู่จิ้น อันนี้เลิศกว่า ปะ สิกินอิหยังกันล่ะแม่ ไปเบิ่งในช่องพ่อสุขุมเด้อ ว่าผู้ใดติดตามหลายกว่ากัน โบ้ คู่จิ้น โอ้ย ถึงนม โอ้ย เป็นสาวว่าซั่น ว่าสาว คู่จิ้นพะนะ โอ้ย บอกว่าอยากอายปากเจ้าของเนาะ คู่จิ้นพะนะ มันเปลี่ยนไปแล้ว โบ้ ยังว่าอีกอยู่ โอ้ย แต่ว่าไปซอยงานประจัน ทั้งกินทั้งลักทั้งขอทั้งหอ เนี่ย ซอย 20 บาท โอ้ย ใหญ่สุขุม เอ้า เสิร์ชแซ่บ จ้า ครับ เอา ก่อนสิแสดงนะครับ บางคนก็นอนรอ เอา ทางนี้ก็พี่วิว เพชรมณี ครับ อาจารย์ต่าย แม่ลำเภา อันนี้กินแล้วตัวเนี่ย กินไปมาหันเนี่ย กินแล้วค่ะ ครับ กินแล้ว ได้หยังกินมาหันล่ะเนี่ย เอ้า เอฟซีเพิ่นเอายำมาฝาก เออ เอา อันนี้แม่นส่งนี่แม่นหยังล่ะบัดเนี่ย โอ้ย ลงแขกไป ลงแขกเกี่ยวเขาวะ ครับ ครับ แก้วร้อน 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 กระโปรงนั่นของผม บอสสังเกตเบิ่งเด้อ ซุมนี่มีแต่อันรุ่นเฮฟวีเวท แต่ว่าน้อยใจอยู่หมู่บ้าน น้อยใจแม่ย่า ขอหามีหยังอีก เนี่ย เพิ่งรู้จักค่ะ น้อยใจอีหยังอีก ว่ามาดู น้อยใจตัวแม่มา อันปล่อยให้กับผู้ชายเจ้าของนอนคนหลอกหน่องบ่เนี่ย โอ้โห อันน้อยใจแม่ย่าอีหลีตัวนี้ โอ้ย ที่รักขอโทษ เดี๋ยววันหน้าแนะนำให้ โอ้ โอ้ย เดินตาม จุกราจุกรา นอนคนหลอกหน่องอยู่ โอ้ เพิ่นบ่ไปแนะนำเลยติ บ่ ปลุกลุกน้อยใจครับพี่น้องครับ ดีใจ ดีใจแรง เอา เว้าอาการน้อยใจฟัง เป็นในตอนเห็น เป็นสัมภาษณ์เห็นคลิปออกว่าหรือไง อันบ่ ยากกับพี่น้องเพิ่นมากับแม่ปงแม่ป้าแม่อามา หนูก็หวัดดีอยู่ เออ ก็นอนท่าให้อันเพิ่นแนะนำว่า เออ นี่ ผู้นี้เป็นจังซี่ ผู้นี้ ผู้นี้เด้อ เอา มื้อคืนอยู่หม่องไหน ในเต็นท์เดียวกันบ่ นั่งอยู่นี่ล่ะค่ะ นี่ ย่าก็นั่งอยู่หั่น หัวเตินๆอยู่ โอ้ บ่แม่นย่าจำผิดคนบ่เนาะ ย่าคือมาซูนเอาผู้พี่อยู่ เพิ่นบ่วางเลยเด้ติ บ่ หนูก็นอนท่าอยู่ โอ้ย พอดีท่าเพิ่นมา เฮ้ย มาแล้วล่ะบัดนี้ มาแล้ว ท่าผู้เพิ่นดอกเป็นผู้เปิดโตให้เพิ่นว่า โอ้ แต่ว่าก็เป็นตาน้อยใจแหละเนาะ บ่ปากจักคำ โอ้ ขอโทษจ้า ข้าน้อยสมควรตายร้อยครั้ง แต่ครั้งนี้ขอไว้ก่อนได้ไหม เป็นพระเอกนางคีนเลย เดี๋ยวมื้ออันพระธาตุนาดูน พ่อเฒ่ากับแม่เฒ่ามาเจ้าเจอแท้ น่า ได้หวัดดีมันบ่ เออ บ่รู้ล่ะ เดี๋ยว มีอูดก็มีจวน เดี๋ยวพาแม่อิมไปด้วย วันนั้นนะ บัดนี้จนกลับแจ้งที่มื้อซื่อนี่ เราบ่ฮู้ใจว่าเป็นลูก บ่ลูกคือลูกไผ บ่ค่ะ มี ว่าสิได้หวัดดีย่างามๆ ก็ได้หวัดดีอยู่ล่ะค่ะ แต่อยากหวัดดีในตำแหน่งแหม บู๊ เออ เฮ้ย เนี่ย ปลื้มเลย กินไปนำ ปลื้มไปนำเลยทีนี้ ป๊าด สะออนหม้อกระทะแบบใด ได้มาจังได๋แบบใดนี่ คือแน่นอนแท้ น้อยแต่เนียนในนี่ ฮะ พี่โอร้านเสริมสวยค่ะ พี่โอร้านเสริมสวย เขาจะเอามาให้แบบนี้เลย จ้า เออ ก็ดีเลยว่าชุดน้อยๆ โต๊ะเอาะแต่ แต่ว่าอันแนวตังนี่ซดน้ำก็บ่ได้มึงเนี่ย จะเฮ็ดจังได๋ เอา มันมีฮูอันนั้นเพิ่นแต่มันให้ตักอาหารนั่นก็ได้ บ่ให้ซดน้ำ แน่ มันซดน้ำเฮ็ดจังได๋มันค่ะ โอ้ย มันมี โอ้ย ทัพพีมันมีสองทัพพี เพิ่นให้มาทัพพีเดียวติ ที่เดียวค่ะ โอ้ย เรียบร้อยเลย นี่เด้ อันนี้ซดน้ำ นี่ เออ โอ้ นึกว่ามันแนวซดน้ำซะเนาะ คือเป็นฮูเจาะฮู พี่โอกับพ่อใหญ่ มันอยากให้นั่นทีมงานตลก ทีมงานพี่กันไส้ได้กิน โอ้ ก็เลยให้แม่นางตองอูไปให้เตอร์ คนเลี้ยงช้างเป็นไงบ้าง คนเลี้ยงช้างได้กิน อร่อย อร่อยเนาะ อร่อยครับ อร่อย กินกิน แม่เป็นไงบ้าง แม่กลับถึงบ้านเรียบร้อยแล้วครับ โอ้ แม่ดีใจไหม ดีใจอย่างแรงครับ โอ้ เห็นว่าเอามาลัย เอามาลัยให้แม่เลย ครับผม โอ้ เอามาลัยให้แม่ จน เช้านี้เอามาลัยให้แม่ แม่ดีใจมาก แม่ยิ้ม แม่ปลื้ม แม่ปลื้ม ปลื้มมากครับผม โอ้ เป็นของขวัญชิ้นแรก ความหวังหมู่บ้านเนาะ เป็นของขวัญชิ้นแรกของช้าง แล้วก็ช้างก็เลยให้ความ ให้แม่ ของขวัญชิ้นใหญ่ให้แม่ไปเลย ครับ รู้สึกว่าปลื้มใจด้วยครับ เอา กลับตอนไหนล่ะแม่ กลับตอนไหน แม่กลับประมาณ 10 โมงเช้า เกือบ อยู่ทานข้าวตอนเช้าที่สำนักงานวิทูลสีแก้ว แล้วก็ พูดอะไรกับลูกไหม พูดบอกว่า พูดว่า แม่กลับบ้านก่อน ลูกจะไปแสดงต่อ ขอให้ลูกเดินทางโดยสวัสดิภาพ เดินทางปลอดภัยนะครับ แล้วก็จงทำหน้าที่ให้ดีที่สุดครับ ดี ก็เรียกว่าเป็นคุณแม่ก็เลยลาลูกกลับ แล้วลูกก็เตรียมตัวมางานต่อครับ โอ้ โอเค โอเค เอา เอา มันยากวางเลยเนี่ย ยากคู่หน่อยๆนึง มันลูกชายเนี่ย เออ ปานพ่อใหญ่อดกับหนูอะโลด ลูกไผกับยายนี่ แค่เนี่ยโยกยาบ่ค่อยเว้าปานใด จ้า น้ำจิ้มแซ่บ ถ้าแม่นบอกว่านี่เด้อลูกไผแล้วสิดีใจบ่คักเลยเนาะมื้อคืนเนาะ เดี๋ยวเป็นฟังเป็นฝาตัวเนาะ โอ้ เอาความสุขส่วนตัวไปนั่นล่ะ เอาแต่ผู้ใดสิว่าล่ะ ความสุขส่วนตัวไปมัน คิดเอา ปรารถนาเอาสิ่งใดก็ได้ เอาเส้นแซ่บ เส้นแซ่บ สดๆ ครับพี่น้องครับนี่ อยู่หลังฮ้าน มาบยางพร 18 ครับ อำเภอปลวกแดง จังหวัดระยองครับพี่น้องครับ นี่แหละครับ แต่ละหม่อง แต่ละ อันตอนนี้ทุ่มกว่าครับนี่ ทางนี้ก็โซนของเซเว่นครับนี่ โอ้ ทั้งแม่สุภาพ ทั้งนี้ โอ้ ทั้งนี้ก็เฮ็ดอาหารเลยครับนี่ โอ้ หวัดดีครับ หวัดดีครับ โอ้ ส่งนี่ได้หยังกินครับบัดนี้ อันนี้ย่างงัว เฮ้ย ย่างงัว งัว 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 นี่ครับ หลังฮ้านครับ ใช้ลูกมะขาม ลูกมะขาม โอ้ แม่สุภาพ แม่สุภาพ ลาวเซาเฮ็ดอาหารแล้วครับ ช่วงมื้อนี้ ครัวลำเพิ่นอยู่ แต่ว่าลาวเซาเฮ็ดอาหารแล้ว บ่เปรี้ยวแม่ บ่เปรี้ยว บ่เปรี้ยว บ่เปรี้ยวก็ทุบใส่อีก ลูกติงกำลังต้มหยังล่ะเนี่ย ต้มน้ำ ต้มหมู ต้มปลา แม่สุภาพครับ โอ้ เอาทุบ ทุบ ทุบ ต้มปลาครับ ไม่เขียง ช่วงนี้มีต้มปลาครับพี่น้องครับ เขียงไปที่คุณเนาะ ต้มปลาหลังฮ้าน มาครับ มามืดกัน มาแต่เว้นกับให้แน่ มืดมาค่ำโพด มาคันอะไรนะ นัดรถ 5 โมง ได้ไปนั่งตรงเนี้ย มันตก ฟ้าหัวอยู่ ตอนนี้ฝนตกครับพี่น้องครับ นี่แหละครับ หลังฮ้าน ตอนนี้ครัวลำเพิ่น แม่สุภาพกำลังถ่ายทอดสดนะครับ เอา เชิญครับพี่น้องครับ เชิญ เอา พี่ยังอยู่ตอนนั้นก็ถือกล่องข้าวแล้ว ว่าเวลานี้ก็ จุงกะ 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 อิหยังก่อ จุงกะ แม่เอาบองโปะโอนกุ๊กกุ๊กคะเนี่ย จุงกะ ไปนำกันจังเว้าได้ แซ่บใส่ นำกันจังเว้าได้ ออกกุน ออกกุน บุญเหลือ มันคือสิออกอยู่ แต่มันบ่ออกไหมผมแม่ โอ้ คือสิออกก็บ่ เวลานี้ผู้ใดก็กินข้าวแลงเบิด ถือกล้องไปผู้ใดก็ไปพ้อ แม่น กินข้าวแลง อันนี้ได้หยังกินแลงนี่ อันนี้บ่ทันได้ สิไปหาทางหน้า โอ้ เอาเข้าไปซะก่อน ว่าสิไปทางพุ่น เออ หามีกบมีเขียดก็สิพอได้ พ้อทางพุ่น บักอื้อ บักบวก แต่บักโตนก็สิกินที่ทางพุ่น แม่นครับ พ้อกบพ้อเขียดทางพุ่น ทางพุ่น ช่วงพุ่น เดี๋ยวทางอาจารย์สุขุมกับอันอ้อมอิหยังนั่นล่ะ อิหยังล่ะ ทางกับ อันนั้นก็สิ คนเลี้ยงช้างกับ ตูดๆ ไปทางพุ่น ก็สิเนื้อย่างอยู่หั่นล่ะ โอ้ เอา อันนี้ก็สิไปหาพ้อกบพ้อเขียดอยู่ น้ำไหล มันไหลตกพอดี เออ มื้อแลงคนก็สิหลายอยู่เนาะ หลายครับ หลาย แต่นั่นเลย บัตรมันขายได้ 3,000 แล้ว โอ้ นั่น เห็นว่าบัตรแข็งนะ แม่นครับ แม่น แม่น เอาพี่น้องครับ มานำกัน การกุศลครับ การกุศลมื้อแลง การกุศล บัตร 150 บาทครับ หาเงินเพื่อสร้างโรงดับจิต ครับ เพื่อสร้างโรงเก็บศพ โรงพยาบาลปลวกแดง มื้อแลงครับพี่น้อง มาให้แรงเชียร์แรงใจหน่อยเด้อ ฝนบ่ตกครับ ฟ้าเปิดแล้ว สอดแจ้งครับ รถอันนี้บ่ทันมา รถได้แม่บ่ทันมา ฝนตกอะนะ เออ พ่อจากเกียร์มาเลยโทรหาฟ้าวมา จะมิดจัดไปพี่น้อง มากินข้าวครับ กินข้าว ปลอดฟ้าปลอดฝนไปครับพี่น้องครับ ถือว่าเป็นธรรมดาของฟ้าฝน แต่ว่าตอนนี้หายไปแล้วครับ มาพ้อกันอยู่นี่ครับ มาบยางพรที่ 18 ครับ วังตะพิน 1 มาบยางพรที่ 18 อำเภอปลวกแดง จังหวัดระยองครับพี่น้องครับ สอดแจ้งจับพางครับมื้อนี้